আজ শুনুন 5 মিনিট এই পবিত্র লক্ষ্মী মন্ত্র। আপনি যদি আপনার জীবনে সমৃদ্ধি, সৌভাগ্য ও মানসিক শান্তি আনতে চান, তাহলে আজকের এই পবিত্র লক্ষ্মী মন্ত্র অবশ্যই মনোযোগ সহকারে শ্রবণ করুন। বন্ধুরা, মিঠু মণিকথার আরেকটি ভিডিওতে আপনাদের সকলকে স্বাগত। আজ বৃহস্পতিবার। আজ আমরা পাঠ করতে যাচ্ছি মা লক্ষ্মীর কৃপা লাভের এক পবিত্র মন্ত্র। বিশ্বাস রাখুন, নিয়মিত এই মন্ত্র জপ আপনার জীবনে ইতিবাচক পরিবর্তন আনবে। তাহলে চলুন শুরু করা যাক আজকের মহালক্ষ্মী মন্ত্র। ওং গাং গণেশায় নমঃ। ॐ श्रीमहालक्ष्मै नमः। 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 ॐ श्रीमहालक्ष्मै नमः।
श्रीमहालक्ष्मै नमः। ॐ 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 श्रीमहालक्ष्मै नमः।